바누아투 소고기는 섬나라의 특별한 자연이 키운 맛이다. 이 나라는 대규모 공장이 없고 초지와 바다가 맞닿아 있다. 맑은 공기, 풍부한 목초, 깨끗한 물이 자연 그대로 소를 길러낸다. 좁은 땅이기에 소들도 강제 사육 대신 자유롭게 뛰놀며 스트레스 없이 자란다. 덕분에 바누아투 소고기는 육질이 부드럽고 고소하다. 기름기가 과하지 않아 씹을수록 담백한 단맛이 퍼진다. 현지 사람들은 이 고기를 단순하게 굽거나 코코넛 껍질로 훈연해 즐긴다. 자연 그대로를 믿기에 소금만 살짝 뿌려도 최고의 맛이 완성된다. 섬나라 바누아투의 소고기에는 청정 자연과 여유로운 시간이 고스란히 담겨 있다.